엄마가 갑작스럽게 돌아가셔서 장례 치르고 있었어. 내일 아침 일찍 발인해야 하는 상황인데 저녁 8시쯤 택배 기사님이 우물쭈물하면서 빈소로 들어오셨어. 누구씨 빈소 맞냐고 하시면서 택배 하나를 들고 오셨는데 엄마가 주문한 물건이더라고. 기사님이 엄마 휴대폰에 저장된 주소 대신 빈소로 직접 가져오신 거야. 엄마 휴대폰에 택배 기사님 연락처가 저장되어 있었는지 문자가 갔나 봐. 기사님이 평소에 어머니께서 음료수도 챙겨주시고 따뜻하게 대해주셔서 감사했습니다. 얼굴 뵙는 게 도리인 것 같아 급하게 오느라 복장도 못 갖추고 와서 죄송합니다. 하시면서 택배를 건네주셨어. 그 모습에 우리 형제들 다 울컥했어. 물건만 주고 가셔도 감사한데 절도 올리고 조의금까지 하시고 90도 인사하고 가시는데 저런 분이 계시다니 하면서 우리끼리 계속 얘기하며 울었어. 진짜 좋은 일만 가득하시길 바랬어.